อยอหัตถา วันทากราบน้อม ดั่งดวงดอกส้ม มธุปบุปผา ตั๋วข้าหม่อนน้อย กราบไหว้ทูลสาไตรรัตนา สามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนหม่อนข้า สั่งสอนหม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ รัตนะแก้วเจ้าตังสามประก๋าน อันเป๋นตี้เปิ้ง ตี้สักการะปู๋จา เป๋นตี้เคารพแก่พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอยอมือ 10 นิ้วถวายความเคารพมายังครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรมจงมีแก่ศรัทธาญาติโยม พุทธศาสนิกชน ชาวพุทธทุกท่าน ธรรมะสวัสดีมายังป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาญาติโยมสาธุชนตังหลาย ในช่วงนี้ก็จะได้นำทุกท่านเข้าสู่รายการธรรมะของตางสถานีวิทยุกระจายเสียง แม่ขจาร โมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขตี้ 103 หมู่ตี้ 6 บ้านสันมะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในช่วงของรายการธรรมะบันเทิงใจ๋ ทุกๆ วันจันทร์และวันอังคาร ตั้งแต่เวลา 18 นาฬิกา 10 นาที จนถึงเวลา 2 ทุ่ม นะ ในรายการธรรมะบันเทิงใจ๋ ลิงก์สัญญาณไปตี้ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ และในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ศรัทธาญาติโยมสามารถติดตามฮับฟังรายการธรรมะบันเทิงใจ๋ผ่านตางก๋านไลฟ์สดไปยังเฟซบุ๊กเพจรายการธรรมะบันเทิงใจ๋ หรือฐิตวุฒศิริภิกขุ ซึ่งก็เป๋นอีกช่องทางนึ่งหื้อญาติโยมท่านตังหลายได้ติดตามฮับฟังในก๋านบรรยายธรรมะ ซึ่งทุกๆ วันจันทร์วันอังคาร เป๋นของช่วงรายการธรรมะบันเทิงใจ๋ วันจันทร์ก็จะเป๋นก๋านบรรยายธรรม วันอังคารก็จะเป๋นก๋านแสดงพระธรรมเตสนาพื้นเมืองเหนือ ซึ่งก็อยู่ในเรื่องของนาคเขาคำผูกตี้ 1 ผ่านไป วันพรุ่งนี้ก็จะเป๋นผูกตี้ 2 อย่างวันช่วงนี้ก็อาตมาภาพก็เตรียมงาน เตรียมงานตางวัด ซึ่งก็จะมีงานสำคัญวันพูกวันฮือนี้ ก็ลวดขอเจิญจวนศรัทธาตางเวียงป่าเป้าเฮาเนาะ ตางเวียงป่าเป้าเฮา บ้านใก้เรือนเคียง ศรัทธาคลื่นสีขาวตางเวียงป่าเป้า ขอเจิญญาติโยมทุกท่านได้ร่วมกิจกรรม ถ้าสะดวกเดินทางมาเนาะ มาร่วมงานกิจกรรมกั๋นเนาะ ก็จะมีพิธีเจริญพระพุทธมนต์ ถวายพระพรชัยมงคล แด่พระบาทสมเด็จพระเจ้าอยู่หัว และพระบรมวงศานุวงศ์ โดยคณะสงฆ์อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย พร้อมกับส่วนของราชการ ณ วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วันตี้ 28 พฤษภาคม 2568 เวลาตั้งแต่บ่ายโมงเป๋นต้นไปนะ ศรัทธามาพร้อมสถานตี้ พร้อมเพรียงกั๋น ณ สถานตี้จัดกิจกรรมวัดดอนจั่น เวลา 14 นาฬิกานี้จะเป๋นก๋านเริ่มพิธีสวดเจริญพุทธมนต์ถวายพระพรชัยมงคลนะ ก็จะมีทุกๆ เดือน วันตี้ 28 ของทุกๆ เดือน จะเวียนกั๋นในเขตของอำเภอเวียงป่าเป้าเฮา ก็หลายๆ อำเภอก็น่าจะเหมือนกั๋นนะ ในก๋านจัด แล้วก็เวียนไปแต่ละวัด แต่ละตำบล ในอำเภอนั้นๆ เพื่อเป๋นก๋านเจริญพุทธมนต์ถวายพระพรชัยมงคล เป๋นพระราชกุศล ก็เจิญจวนศรัทธาญาติโยมมาร่วมกั๋นตั้งแต่เวลาบ่ายโมงเป๋นต้นไป ก็เจิญจวนเนาะ ช่วงนี้พระเณร สามเณรเขาก็เตรียมก๋านเตรียมงานจัดแจ๋งแต่งดาสถานตี้ ต้อนฮับกับคณะสงฆ์แล้วก็คณะศรัทธาตี้จะได้มาร่วมกั๋นในงานวันพูกวันฮือนี้วันตี้ 28 ก็อีกข่าวดีสำหรับคลื่นสีขาวเพื่อชาวประชาเฮาทุกท่านตวย หลังจากตี้ประชุมเอาในวันตี้ผ่านมา วันตี้ 25 ตี้ผ่านมา 25 พฤษภาตะวานี้ ก็ ได้ประชุมกั๋นเถิงเรื่องของก๋านหล่อเตียนพรรษา หล่อเตียนของผืนสีขาว ก็จะได้จัดกิจกรรมในก๋านหล่อเตียนกั๋นนะ ก็ตรวจประกาศประชาสัมพันธ์มายังญาติโยมสาธุชนทุกท่าน เป๋นกิจกรรมของผืนสีขาวเฮา ก็ประจ๋ำปี๋ 2568 เป๋นครั้งตี้ 18 ตวย เป๋นปี๋ตี้ 18 ของเครือข่ายผืนสีขาว ตึงเจียงใหม่ เจียงฮาย ละปูน ลำปาง แป้ น่าน พะเยา ปี๋นี้จัดตี้วัดแม่ฮ่องไคร้ ต๋ำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ วันเสาร์ตี้ 21 มิถุนายน 2568 21 มิถุนายน 2568 ในก๋านหล่อเตียนพรรษาจ๋ำนวนเก้าเล่ม ถวายพรรษา ถวายเตียนพรรษาจ๋ำนวน 15 วัด 15 เล่ม ก็ในโอกาสนี้ ก็เจิญจวนศรัทธาญาติโยมไปร่วมงานร่วมกิจกรรมตี้วัดแม่ฮ่องไคร้ ต๋ำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ของท่านพระครูชลธารพิทักษ์นะ หรือตุ๊ลุงแดง ซึ่งก็ต้านอาจ๋ารย์ หรือเจ้าอาวาสวัดแม่ฮ่องไคร้ ต๋ำบลแม่โป่ง ปี๋นี้คลื่นสีขาวเฮาไปจัดรายก๋านตวย จัดรายก๋านสดตวยเนาะ ของครูบาอาจ๋ารย์เฮาเนาะ แล้วก็กิจกรรมก๋านหล่อเตียนพรรษาประจ๋ำปี๋ตวยนะ ก็สามารถติดต่อร่วมบุญได้ตี้ท่านพระครูชลธารพิทักษ์ เป๋นเจ้าภาพยอดปัจจัยถวายวัดละ 1,500 บาท แล้วก็จะเป๋นยอดไทยทานก็ 1,500 บาท ซึ่งยอดไทยทานนั้นก็จะเป๋นประกอบด้วยไปด้วยเตียน เตียนตวย โซลาร์เซลล์ตวย เป๋นชุดนะ เป๋นชุดเตียนโซลาร์เซลล์ตวย แล้วก็ยอด ถ้ายอดก็ 1,500 บาท ก็เจิญจวนศรัทธาเน่อ สอบถามได้ตี้ท่านพระครูชลธารพิทักษ์ เบอร์โทรศัพท์ ศรัทธาจดเอาไว้เน่อ 081 796 4608 081 796 4608 อันนี้เบอร์โทรศัพท์ต้านอาจ๋ารย์ ถ้ามีความประสงค์เป๋นเจ้าภาพถวายหัววัด ยอดปัจจัยถวายวัดละ 1,500 บาท และไทยทานไทยธรรมตวย หรือว่าจะเป๋นเจ้าภาพโต๊ะถวายภัตตาหารเพลพระสงฆ์ จ๋ำนวน 30 โต๊ะ โต๊ะละ 1,000 บาท ติดต่อประสานไปตี้วัดแม่ฮ่องไคร้เนาะ ญาติโยม ว่าท่านใดบ่จ๋ำเบอร์โทรท่านอาจ๋ารย์ จะฮับเป๋นเจ้าภาพ เดี๋ยวโทรถามอาตมาได้ตี้เบอร์จัดรายการ 096 345 8026 แล้วก็จะได้บอกเบอร์บัญชีของท่านอาจ๋ารย์พระครูเปิ้นแหมกำ เพราะว่าท่านอาจ๋ารย์พระครูชลธารพิทักษ์ เปิ้นรับผิดชอบในเรื่องของเจ้าภาพถวายปัจจัยตวย แล้วก็จะประวัติโต๊ะจีน แล้วก็ไทยธรรม ไทยธรรมตี้จะถวายพระสงฆ์ เลขที่บัญชีธนาคารกรุงเทพ เลขที่ 486 0285 594 เนาะ อันนี้เป๋นธนาคารกรุงเทพ สาขาดอยสะเก็ด เลขที่บัญชีอีกครั้งนึ่ง 486 0285 594 ก็นี่เป๋นเลขบัญชี หากว่าจ๋ำบ่ได้จดบ่ตัน ก็โทรศัพท์ไปหาท่านอาจ๋ารย์ได้เลย หรือว่าจดตันสอบถามอาตมาภาพได้ แล้วก็จะได้นำเอาเบอร์โทร แล้วก็เลขบัญชีของท่านอาจ๋ารย์ไปหื้อกับเจ้าภาพเจ้าศรัทธาเนาะ ก็จะไปร่วมกั๋นหล่อเตียนนะ ปี๋ไหนมีครั้งนึ่งเนาะ ประจ๋ำปี๋ 2568 ของเครือข่ายคลื่นสีขาว วันตี้ 21 มิถุนายน 2568 ตรงวันเสาร์พอดีญาติโยม วันเสาร์ ก็เป๋นกิจกรรมตี้ญาติโยมเฮาจะได้ไปร่วมกั๋น ของเครือข่ายคลื่นสีขาว เมินๆ ก็ไปพบปะกั๋นเนาะ ปี๋แล้วก็จัดตี้วัดพระธาตุม่อนจอมผ่อนะ วัดอรัญญวิเวกคีรี ปี๋นี้ย้ายมาตี้เจียงใหม่นะ ตี้วัดแม่ฮ่องไคร้ ก็เจิญจวนศรัทธาญาติโยมได้ประชาสัมพันธ์งานบุญกั๋นตวย บอกต่อๆ กั๋นตวย ใผจะไปอย่างใดอย่างใดก็อู้จ๋าสนทนาในวงของศรัทธาญาติโยมเฮา ใผจะไปอย่างใดไปตวยใผนะ สะดวกไปอย่างใด ใผจะเอาโฮงถ่าโฮงทานไป ใผจะฮับเป๋นเจ้าภาพนั้นๆ นี่ๆ ก็สอบถามพระนักจัดรายการคลื่นสีขาวได้ทุกรูป ถ้าโดยตรงก็ตี้ต้านอาจ๋ารย์พระครูชลธารพิทักษ์เนาะ วันนี้ก็จะได้มาบรรยายธรรมะหื้อกับศรัทธาญาติโยมนะ พระพุทธศาสนาเฮาอยู่ได้ก็ต้องอาศัยเนาะ ก๋านเผยแผ่นี่สำคัญ เผยแผ่ธรรมะ แล้วก็ลำพังแต่ธรรมะนั้นก็จะต้องมีผู้สืบทอด เป๋นผู้เผยแผ่ตวย ก็อาศัยใผ อาศัยครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า อาศัยศรัทธาญาติโยมได้เจริญรอยต๋าม ได้ปฏิบัติต๋าม บ่ว่าจะเป๋นธรรมเนียมจารีตประเพณีก็ต๋าม ก็เป๋นเหตุตี้ทำหื้อเฮาเนี่ยได้มาพบปะกั๋น มาเสวนากั๋น เปิ้นว่า อเสวนาจะพาลานัง ปัณฑิตานัญจะเสวนา พึงเสวนากับบัณฑิตนะ ผู้ฮู้ ผู้ฮู้แจ้ง ครูบาอาจ๋ารย์ ตี้เปิ้นได้หื้อคำแนะนำหลักก๋านปฏิบัติ หื้อเฮานั้นปฏิบัติต๋ามหลักธรรมกำสอนตวย หรือว่าจารีตธรรมเนียมประเพณีต่างๆ หื้อมันถูกต้องและดีงาม ส่วนนึ่งนะ ก็ต้องยังอาศัยประเพณีวัฒนธรรมอยู่ดี ศรัทธาญาติโยม เพราะเป๋นทางตี้เฮาหื้อมาปะกั๋น มาพร้อมเพรียงกั๋นในหมู่คณะ พระสงฆ์ก็จะได้มาพบปะกั๋นเป๋นหมู่เป๋นสงฆ์ สนทนากั๋น แลกเปลี่ยนข้อคิดคติธรรม หรือว่าแลกเปลี่ยนปัญหา วิธีแนวก๋านแก้ปัญหาไปพร้อมๆ เดียวกั๋น พระพุทธศาสนาจึงขับเคลื่อนไปได้ ก็ได้อาศัยญาติโยมตวย ภิกษุ ภิกษุณี อุบาสก อุบาสิกา หมู่นี้นะ จากตี้ว่าภิกษุ ภิกษุณี อุบาสก อุบาสิกา ต๋อนนี้ก็มีป้อออกแม่ออก ญาติโยมศรัทธา ป้อออกป้อขาวแม่ขาว หรือแม้แต่เด็กเยาวชนนักเรียน ฮ่วมกั๋นจ้วยกั๋นศึกษาหาความฮู้ในทางธรรมะ แล้วก็บ่ดีละประเพณีวัฒนธรรมต่างๆ ตี้ดีงามเอาไว้ เพราะเป๋นเหตุแห่งก๋านได้มาเสวนากั๋นนะ ถ้าต่างคนต่างฮู้ ต่างคนต่างแยกย้าย มีประเพณีวัฒนธรรม หรือมีเหตุหื้อมาพบปะกั๋น มันก็บ่ได้อู้กั๋น บ่ได้สนทนารับฟังปัญหาหรือข้อแนะนำ หรือแนวทางอะหยังต่างๆ บ่ได้อู้เปิดใจ๋หยังกั๋นน่ะเนาะ ศรัทธา อย่างกับเฮามีงาน มีกิจกรรม เนี่ย เฮาก็จะได้มาพบปะกั๋นเหียครั้งนึ่งนะ เมินๆ เหียเตื้อ พ่องก็อยู่ตางเจียงฮาย พะเยา ใค่หันหน้าหันต๋าครูบาอาจ๋ารย์รูปนั้นรูปนี้ บางเตื้อก็ได้ยินกั๋นนะ เรียงเสียงปาก บ่มีเหตุตี้จะไปร่วมงาน จะไปคนเดียวลำพังก็บ่มีกู้ ต้องอาศัยกิจกรรมต่างๆ เหล่านี้เป๋นเหตุหื้อเฮามาพบปะกั๋น มาร่วมกิจก๋าน ร่วมบุญคุณงามความดีน้อมในก๋านมาสร้างสมบุญตวยกั๋น สร้างบารมีหื้อตั๋วเก่าตวย สร้างสั่งสมนาบุญ สร้างกัลยาณมิตรตวย กัลยาณมิตรในก๋านเข้าไปตี้สู่ตี้ดีเนาะ มีครูบาอาจ๋ารย์ มีนักปราชญ์ อันเนี้ยถือว่าเฮาอยู่ในภูมิประเทศอันควร เป๋นมงคลชีวิตนะ เป๋นมงคล นำไปสู่ความเจริญทั้งทางกายและทางใจ๋ ก๋านพัฒนาเรื่องของความสุขทางกายตวย ความสุขทางใจ๋ แล้วก็พัฒนาในความฮู้ น้ำธรรมกำสอนต่างๆ เหล่านี้ พระพุทธศาสนาได้รับยอมรับโดยทั่วไปว่า ถือว่าเป๋นศาสตร์แห่งก๋านศึกษาเนาะ เป๋นศาสตร์แห่งก๋านศึกษาตี้แท้จริง ชาวพุทธเฮาก็ต้องมีก๋านศึกษาอยู่เรื่อยๆ ศึกษาพัฒนาตนอยู่ตลอดเวลา ความฮู้มันบ่มีตี้สิ้นสุด แม้แต่ก๋านศึกษาน้ำธรรมกำสอนหลักธรรม เป๋นศาสตร์แห่งก๋านศึกษาตี้แท้จริง เพราะหื้อความสำคัญของก๋านเรียนฮู้ตวย เหมือนกับว่าเฮาไปหล่อเตียน เฮาได้ฮู้อานิสงส์ของก๋านหล่อเตียนเป๋นจาใด ไปแอ่วผ่อบ้านผ่อเมืองเปิ้นเป๋นอย่างใด มาผ่อบ้านเฮาเป๋นอย่างใด อันใดดีก็มาปรับปรุงแก้ไข มาเอาส่วนดีๆ น่ะ มาพัฒนาบ้านเฮาตวย ไปแอ่วผ่อเปิ้นตวย ได้พบปะ ได้สนทนากั๋น ได้เรียนฮู้ ก็เป๋นหลักสำคัญต่อก๋านพัฒนาจ้วยเสริมหื้อมนุษย์กู้คนน่ะ ไปสู่ความสมบูรณ์ทางจิตใจ๋ แล้วก็โดยก๋านฝึกหัด หรือว่าก๋านเรียนฮู้พื้นฐานเป๋นสิ่งตี้สำคัญ ได้ความฮู้ในประเพณีวัฒนธรรม หรือกิจกรรมต่างๆ ตี้เฮาได้ไปร่วม ซึ่งก๋านเฮียนฮู้ ก๋านฝึกฝนนั้น ก๋านฝึกหัดพัฒนาตนทั้งหมดก็คือก๋านศึกษานั่นเอง ก็เป๋นสิ่งตี้สำคัญ พระพุทธศาสนาเกิดขึ้นก็จะเกิดจากก๋านทดลองเนี่ย ลองผิดลองถูก เหมือนก๋านหล่อเตียนเหมือนกั๋น ศรัทธา บางทีนะ เฮาก็ลองผิดลองถูกออก บางเตื้อเฮาจะไปอย่างใด ไปตวยใผเนาะ เฮาเอาใจ๋นำไปละ ใจ๋เฮาอยู่ปู๊นละ มีเจตนาตี้ดีละ เฮาตั้งจิตตั้งใจ๋เอาไว้ มีความเพียรพยายามทำสิ่งนั้นหื้อสำเร็จนะ ตี้เฮาจะตั้งความปรารถนาของเฮา เป๋นว่า เปิ้นฮ้องว่าเป๋นบารมี บารมีคือกำลัง กำลังอย่างนึ่งตี้ทำหื้อเป๋นเหตุหื้อทำความดี เป๋นเหตุแห่งก๋านสั่งสมบุญของเฮา ก็ทำหื้อเฮานั้นได้ศึกษาเรียนรู้นะคะ ได้ไปทดลองไปหล่อเตียนนะคะนะ หล่อเตียนนะ ก็จะมีครูบาอาจ๋ารย์สวดเถิงสี่ยกตวยกั๋นนะ วันนั้นนะ ตั้งแต่แม่งายไป พระสงฆ์เก้ารูป ครั้งละเก้ารูป ก็จะสวดพุทธมนต์ บทสวดพุทธคุณนะ พุทธคุณ ธรรมคุณ สังฆคุณ แล้วก็ต๋อนบ่ายนี่ก็จะสวดธรรมจักรนะ ในภาคบ่าย สวดธรรมจักร ในขณะตี้ศรัทธาเฮาหล่อเตียนกั๋น ฝากไว้อย่างนึ่งเน่อ ศรัทธา เวลาเฮาตักหล่อเตียนนั้นต้องมีสติ ต้องบ่ประมาทนะ ตักสักน้อยก็ปอละ มอกเป๋นพิธี เมื่อเฮาได้หล่อคนน้อย คนน้อย แต่ระวังเน่อ เกยมี เกยมีนะ มาหดใส่กั๋นเนี่ยนะ ผ้าขาวเป๋นน้ำขี้เตียนนะ ไปฮิมกั๋นล้ำไปก็บ่ดี เว้นระยะห่างดีๆ เนาะ ตักบอกพอเหมาะ บ่ตักจ๋นเกิน โล้นหรือฟะล้ำไป อี่แม่จะเอาบุญนักๆ อี่แม่จะตักนักๆ เนี่ยนะ ในขณะตี้บางเตื้อนะ โอ้ มันไปคว่ำระหว่างก๋างฟะนี่ก็มี ต้องใจ๋เย็นๆ ใจ๋ดีๆ โยมแม่ ศรัทธาญาติโยม ตักกำน้อยก็ได้นะ บอกหยดสองหยดตกไปในบอกมันก็เฮามีส่วนร่วมละนะ ขนาดตุ๊กตาโจ๋งเข็มเข้าใส่แผ่นดินยังไหว เปิ้นจะตอดกฐินกั๋นนะ คันเจ้าภาพขาดเข็มเล่มเดียวนะ ตุ๊กตาผาตนาตานน่ะ อันนี้มันอยู่ตี้เจตนาของเฮาได้ตั้งเอาไว้จากบ้านจากจองไว้ละ ตั้งผาถนาไว้ละ เป๋นหยังบุญกุศลนั้นได้ย่อมเกิดแก่เฮาท่านตังหลาย เปิ้นเลยบอกว่าบ่ดีหมิ่นแม้แต่บุญเพียงเล็กน้อย อย่าประมาทในบุญ มันพร้อมจะส่งผลให้เฮาทุกเมื่อ ในขณะเดียวกั๋นก็ ถ้าทำบ่ดีก็บาปกุศลย่อมรอส่งผลได้เหมือนกั๋น ศรัทธาญาติโยมตี้ได้ฟังเอาไว้จะได้เข้าใจ๋ ดังนั้นเฮาก็เกิดจากก๋านเรียนรู้ก๋านศึกษาเนาะ เฮาไปผ่อบ้านจองเปิ้น โอ้ วัดห้วยแม่ฮ่องไคร้นี่ โอ้ เปิ้นร่มรื่น ร่มเย็น สถานตี้ก็สัปปายะกว้างตวย พร้อมตี้จะจัดกิจกรรมต่างๆ ก็ได้ไปแอ่วไปกอยกั๋นเนาะ แล้วก็ในก๋านเรียนรู้ในทางพระพุทธศาสนานั้น ก็ได้แก่ปริยัติปฏิบัติ และตลอดถึงก๋านปฏิเวธนะ เป๋นกระบวนการเรียนรู้เกิดขึ้น ส่วนมากเกิดขึ้นโดยอาศัย ก็เกิดขึ้นโดยอาศัยตา หู จมูก ลิ้น กาย ใจเฮานี่แหละ หรือว่าเอาง่ายๆ อาศัยขันธ์ห้า ขันธ์ห้า บ่ใจ้ขันธ์ห้าใบนะ ศรัทธา ขันธ์ห้าได้แก่อะหยัง ขันธ์ห้าก็ได้แก่รูป เวทนา สัญญา สังขาร และวิญญาณ ตี้จิตเป๋นธาตุรู้ ไปรับรู้ผ่านรูป รับรู้ผ่านต๋า ต๋าหันรูปนะ รูปเนาะ ผ่านหู หูก็ได้ยินหยัง ได้ยินเสียงนะ ต๋าหันรูป ใจ๋นี่รู้สึกเวทนา เกิดสัญญา สังขาร และวิญญาณ ซึ่งจิตน่ะเป๋นธาตุรู้ ไปฮู้ในรูป ได้ฮู้ในความฮู้สึกนึกกึ๊ดต่างๆ ฮู้สัญญา ความจ๋ำได้หมายฮู้นะ สัญญา แล้วก็ตลอดเถิงฮู้สังขารเครื่องปรุงแต่งต่างๆ และวิญญาณ สิ่งตี้เฮาฮับฮู้ เวทนา ความฮู้สึกนะ แล้วก็อินทรีย์สังวรของเฮา ทั้งอินทรีย์ภาย อายตนะภายนอกภายใน เกิดกระบวนการก๋านฮู้ ก๋านกึ๊ด ก๋านนำไปปฏิบัติ เป๋นบ่อเกิดแห่งก๋านสั่งสมบุญ ก็เกิดจากขันธ์ห้าของเฮา ฉะนั้นเอาธาตุขันธ์ของเฮาเนี่ย เป๋นแหล่งสั่งสมคุณงามความดี แล้วก็เวลาเดียวกั๋นนั้นก็พยายามตี้ขจัดขัดเกลา บ่หื้อเฮาได้ทำบาปทำกรรมอะหยังไว้นัก บ่หื้อบาปอกุศลเกิดขึ้นในจิตในใจ๋ของเฮา บ่หื้อเอาขันธ์ตังห้าของเฮาเนี่ย รูปของเฮาเนี่ย เวทนา ความฮู้สึกนึกกึ๊ดเนี่ย เวทนา ความฮู้สึก สัญญา ความจ๋ำเนี่ยต่างๆ บางเตื้อจองเวรจองกรรมกั๋น จ๋ำกั๋นอยู่หั้นน่ะนะ มีก๋านหื้ออภัย มีก๋านปล่อยวาง มันก็จิตใจ๋ก็มีความหม่นหมอง มีความฟุ้งซ่าน แล้วก็อยู่ไหนก็บ่ค่อยมีความสุขเต้าใด สังขารเครื่องปรุงแต่งอย่าไปยึดมั่นถือมั่น เพราะเฮาก็แค่เพียงอาศัยเปิ้นชั่วคราว ในขณะเดียวกั๋นก็อาศัยขันธ์นี่เป๋นแหล่งสั่งสมคุณงามความดีดีกว่า และก็วิญญาณคือเครื่องฮับ เครื่องฮับหื้อฮู้ และอินทรีย์สังวร ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ หันรูป เสียง กลิ่น รส สัมผัส ธรรมารมณ์ เกิดผัสสะ ก๋านฮับฮู้ต่างๆ เนี่ย เมื่อเฮาได้เข้าใจ๋แล้ว เฮาก็ฝึกปฏิบัติในความเป๋นหน้าตี้ชาวพุทธของเฮานะ หน้าตี้ชาวพุทธ กระบวนก๋านเฮียนฮู้ของศรัทธาญาติโยมเฮาเนี่ย เหมือนกับเฮาได้ฟังธรรมนี่ก่ะ กู้วันทุกรายก๋าน รายก๋านต่างๆ ก็ล้วนมีข้อคิดคติธรรม แต่ครูบาแต่ละต๋นละองค์ ครูบาอาจ๋ารย์แต่ละรูป เปิ้นก็มีแนวก๋านเตสน์แสดงธรรมตี้เป๋นแบบฉบับหรือเอกลักษณ์ของแต่ละรูปละต๋น อาจจะแตกต่างกั๋นไป แต่ว่าน้ำธรรมกำสอนบ่ได้คลาดเคลื่อนไปตี้ไหน ก็เป๋นน้ำธรรมกำสอนต๋ามพระพุทธศาสนา เป๋นไปเปื้อความเจริญแห่งปัญญา เป๋นสาระ แล้วก็กระบวนก๋านเฮียนฮู้แบบพุทธ ตี้ถูกย่นย่อไว้ต๋ามพุทธพจน์ตี้ว่า ภิกษุตังหลาย ธรรมสี่ประก๋านนี้ก็ย่อมเป๋นไปเปื้อความเจริญแห่งปัญญา ก็กล่าวคือว่ามีสี่ประก๋านนี้ อย่างปะล่ำเสวนากับสัตบุรุษนี่ สัตบุรุษเป๋นอย่างใด เดี๋ยวจะมาขยายความหื้อศรัทธาญาติโยมได้ฟังกำ ได้ฟังสัทธรรม แล้วก็โยนิโสมนสิการ และก็ธรรมานุธรรมปฏิบัติ จากพุทธพจน์สี่ข้อเนี่ย สามารถแยกแยะเป๋นสามขั้นต๋อน ก็คือก๋านฮับฮู้ ได้แก่เสวนากับสัตบุรุษ และก๋านฟังพระสัทธรรม เอามาย่อเลยเป๋นข้อเดียวกั๋น ก๋านฮับฮู้ตี้ได้แก่เสวนากับสัตบุรุษ ก็เป๋นมงคลชีวิตข้อตี้สองเลยอะ อันแรกคืออเสวนา คือเสวนากับคนตี้บ่ คือจิตใจ๋บ่ได้เปิดกว้าง หรือว่าจิตใจ๋มันปิด มันมืด มันมิดละ มันตึงบ่เปิดใจ๋ยอมฮับในก๋านสั่งสมกุศลหรือบุญละ บ่สรรเสริญเยินยอหันเปิ้นทำคุณงามความดี ทำเป๋นจิตอาสา เป๋นเปิ้นไปพัฒนา ก็ไปเล่าเปิ้นอย่างนั้น เปิ้นอย่างนี้อย่างนั้น อย่างนี้เปิ้น อันนี้คือบ่ บุคคลตี้เปิ้นฮ้องว่า บุรุษผู้ไม่มีความดีอะ โมฆะบุรุษเนาะ โมฆะบุรุษ เกิดเป๋นคนเสียเปล่า มีก๋ำลังเสียเปล่า แต่เสียดายก๋ำลังก๋าย ก๋ำลังพละก๋ำลัง กลับเอาไปทำในอกุศลกรรม สิ่งตี้บ่งาม บ่ดี บ่ควรทำ แล้วก็บ่ชอบยกย่องสรรเสริญคนตี้เปิ้นไปทำบุญ บ่สรรเสริญในบุญ บ่สรรเสริญในก๋านทำคุณงามความดี ถ้าหากว่าเหล่าเนี้ยเปิ้นหื้อเว้น เว้นหมาปอซอก เว้นวอกปอวา เว้นคนปาลาหื้อไก๋แสนโยชน์นะ ขนาดโยชน์นึ่งมีกี่กิโลนะ 1 โยชน์ น่าจะ 16 กิโลกะเต้าใดเนี่ย ศรัทธา ถ้าแสนโยชน์สมองใดเปิ้นได้พรรณนาเถิงขนาดนั้นน่ะ ไก๋ตี้สุดอะ ถ้าเดินไปเพียงลำพังน่ะ ถ้ามีเปื้อนตี้ดี เถิงแม้จะน้อยก็ฮักพึงฮักษาเปื้อนหรือกัลยาณมิตรของเฮานั้นไว้หื้อดี แม้จะมีน้อยก็จ้างเต๊อะ ดีกว่าเปื้อนนักตี้เป๋นโมฆะบุรุษหรือเป๋นคนพาลดีกว่า หื้อไก๋ เถิงแม้จะมีน้อย ถ้าหากว่าบ่สามารถตี้จะหาบ่ได้แล้ว พึงอยู่เพียงลำพังยังดีกว่า เนี่ย พระพุทธเจ้าได้เปรียบเอาไว้ แล้วก็เป๋นสิ่งตี้เฮาได้น้อมฟังพระสัทธรรม คือความจริง คือสัจธรรม ได้ฮู้ความจริง และก็หื้อเป๋นเหตุหื้อเกิดก๋านกึ๊ด คือข้อตี้สอง ได้แก่โยนิโสมนสิการ เมื่อเฮาได้ฟังธรรม เฮาก็มาพินิจพิจารณา อย่างข้อน้ำข้อธรรม ข้ออรรถข้อธรรมต่างๆ ว่าสิ่งตี้เฮาได้ยินได้ฟังมาน่ะ มันเป๋นจริงแต๊ก่อ ธรรมะเป๋นสัจธรรม เป๋นสภาวะตี้เกิด ทุกสิ่งมีก๋านเกิดดับเป๋นธรรมดา เมื่อเฮาคิดว่าทุกสิ่งเกิดดับ เกิดดับ ย้ำๆ ซ้ำๆ อยู่ตลอดเวลา แม้แต่ความฮู้สึกนึกกึ๊ดของเฮา ความสุขความทุกข์ก็เหมือนกั๋น หื้อไปดูมัน หื้อเข้าไปเข้าใจ๋มันว่ามันเกิดดับ เกิดดับของมันอย่างใด อันนี้ก็จะเป๋นก๋านเข้าสู่กระบวนก๋านกึ๊ดแบบโยนิโสมนสิการ คือกึ๊ดแบบแยกแยะวิเคราะห์ โดยแยบคาย แยบยล เช่น แล้วก็ตลอดเถิงเรื่องของข้อตี้สาม คือก๋านปฏิบัติ ได้แก่ธรรมานุธรรมปฏิบัติ เฮียนแล้วก็ไปปฏิบัติ มีโอกาสไปปฏิบัติ บ่ว่าจะเป๋นกิจกรรมในทางพระพุทธศาสนา กิจกรรมในเกี่ยวกับพระศาสนาของเฮา ก็ไปร่วมกิจกรรม ก๋านฮับฮู้นะ จะหันว่าเป๋นจุดเริ่มต้นของกระบวนก๋านฮู้แบบพุทธเฮา เป๋นก๋านฮับฮู้สิ่งตี้ดีงามถูกต้อง เรียกว่าสัทธรรม ซึ่งรวมเถิงเฮียนฮู้จากบุคคลตี้เป๋นกัลยาณมิตร เรียกว่าสัตบุรุษ สัตบุรุษพึงสรรเสริญในก๋านทำคุณงามความดี และ ผู้ตี้เป๋นสัตตบุรุษจะประกอบด้วยเป๋นบุคคลตี้ฮู้เหตุฮู้ผล ฮู้ต๋น ฮู้ตั๋วเก่า ฮู้ต๋น หรือทั่วเนาะ ฮู้ต๋นฮู้ก๋าน กาละแปลว่าฮู้เวลาตวย เป๋นคนตี้ฮู้เวลา บ่ประมาทในเวลา บ่ประมาท แม้แต่เวลาว่าง มันก็จะทำหื้อเกิดประโยชน์ตี้สุดเนาะ ใช้ชีวิตของเปิ้นหื้อคุ้มค่า ตั้งอยู่ในความบ่ประมาท ฮู้ว่า ฮู้ก๋าน ฮู้เหตุ ฮู้ผล ฮู้ต๋น ฮู้ก๋าน ฮู้ประมาณนะ ฮู้ก๋านประมาณก๋านกิ๋นก๋านจ่าย ฮู้ประมาณในก๋านประคับประคองต๋น ฮู้ประมาณในก๋านบริโภค หรือก๋านจั๊บจ่ายต่างๆ เหล่าเนี้ยในชีวิตประจ๋ำวัน ฮู้ประมาณ ฮู้บุคคลนะ บุคคลชุมชน ฮู้สถานตี้นะ ว่าเฮาจะไปเข้าไปสู่สถานตี้ชุมชน หรือสถานตี้ใด เอาไปบ้านใดก็เอาไปบ้านนั้นนี่นะ ก๋านอยู่ร่วมกั๋นในสังคมหื้อมีความสุข เรียกว่าสัตตบุรุษ ศรัทธาญาติโยม อย่างใดก็ต๋าม กระบวนก๋านรับรู้นอกจากจะประกอบไปด้วยเรื่องของข้อมูลข่าวสารความฮู้ หรือคำชี้แนะชี้นำเป๋นองค์ประกอบภายใน รวมถึงก็ได้แก่ก๋านเข้าใจ๋ ก๋านเข้าใจ๋แม้ได้ยินได้ฟังสิ่งตี้ดีงาม หรือรับรู้ หรือเข้าใจ๋คลาดเคลื่อน ก๋านรับรู้ก็สามารถจะครบถ้วนสมบูรณ์ได้ ความคลาดเคลื่อนในก๋านรับรู้อย่างแรกก็คือความฮู้บ่ตรงความเป๋นจริงก็มี หากว่าเฮาพิจารณา มีโยนิโสมนสิการ หรือว่าพิจารณา ได้ยินเปิ้นว่า อะหยังก็ได้ยินเปิ้นว่า หรือว่าเสพข่าวนักล้ำไป หันว่าช่วงนี้ก็จะมีเกี่ยวกับข่าวบ่ค่อยดีค่อยงามตางศาสนา ตางเรื่องของสีเหลืองเฮาเนี่ยนะ บางทีก็ทำหื้อบุคคล อาจจะมีบางคนถ้าขาดจาก ถ้าเฮาบ่ได้ฝึกจริงๆ น่ะ ศรัทธาก็จะหวั่นไหวไปต๋ามกระแสตี้เฮาได้ยิน ได้หัน ได้ฮู้นะ อันเนี้ยเปิ้นว่าผัดต๋ายตั๋วเดียวเหม็นตึงข้องนะ แต่เฮาก็ต้องพิจารณาว่าตั๋วเดียวเฮาก็ฮักไปเหีย มันจะเหมือนกั๋นตึงหมดตึงเสี้ยง เพราะเฮารับรู้อะ รับรู้เกิดจากก๋านตื่นรู้ เมื่อฮู้ข่าวอันใดตี้มันเกิดเวทนา เกิดความสลดหดหู่ เฮาก็พิจารณาเป๋นสภาวะ บ่ว่าจะเป๋นชนชั้นวรรณะไหน อาชีพใด หากว่าถ้าบุคคลอยู่ในศีลในธรรม ความผิดพลาดหรือความประมาทลาสา ก๋านผิดพระธรรมวินัย หรือผิดกฎหมายบ้านเมืองก็ย่อมเกิดขึ้นได้ทุกเมื่อทุกตี้ บ่ว่ามันจะอยู่ในสถานะใด สภาพใดนะ อันนี้ก็รู้จักก๋านตี้จะต้องอยู่กับก๋านพิจารณาโดยแยบคายหรือโยนิโสมนสิการนะ เพื่อรับรองรู้ความเห็นต๋ามความเป๋นจริง แล้วศรัทธาญาติโยมเฮาได้มาฮ่วมกั๋นเนี่ย ไปวัดไปวา ได้สร้างกุศลบุญตานต่างๆ ตี้เฮาได้ทำเอาไว้ เฮาก็เจริญ เจริญไป เฮาปฏิบัติได้วันน้อยวันน้อย เฮาได้มาฟังทีละเล็กละน้อย ก็เป๋นก๋านเพิ่มพูนปัญญา เพิ่มพูนก๋านปฏิบัติตน ปฏิบัติตั๋ว ยกจิตจากอารมณ์รับรู้สิ่งต่างๆ อันเนี้ยเปิ้นฮ้องว่าปฏิบัติธรรม เป๋นธรรมะปฏิบัติ ปฏิบัติธรรม คือบ่อ่อนไหวต่อโลก กระแสโลก บ่อ่อนไหวต่อกระแสของโลกธรรมแปด นินทาสรรเสริญเกี่ยวกับสุขทุกข์ตี้เกิดขึ้นกับตั๋วเฮาเอง เป๋นบุคคลตี้ฮู้ตน ฮู้ตนนะ ฮู้ตน ฮู้จักปล่อยวาง ฮู้ตน ฮู้ก๋าน ฮู้ประมาณ ฮู้สถานตี้ชุมชนบุคคลเหล่าเนี้ย จะจ้วยหื้อมองหันตั๋วเก่าได้อย่างลึกซึ้งชัดเจน ถึงทัศนคติและความลำเอียงอะหยังต่างๆ อคติเนี่ย ความเอียงลำเอียงนะ มันจะหื้อหันสัจธรรมตี้มันเกิดขึ้น มันเกิด มันดับได้ตลอดเวลา แม้แต่ความสุขความตุ๊กข์ของเฮานี่ บางทีมันก็มีความสุข บางทีก็มีทุกข์ธรรมดา มันเกิดขึ้น บ่ใจ้ว่าจะอยู่เฮาได้ตลอดเวลา มันก็ดับไป แล้วมันก็เกิดขึ้นแหมใหม่ เนี่ย เปิ้นหื้อว่าใช้สติรู้การเกิดดับของธรรมทั้งหลาย แล้วทีนี้ก็หื้อน้อมจิตน้อมใจ๋ของเฮา เมื่อรับรู้สัจธรรมแล้ว สตินะ หันไปตางตี้สติ จะจ้วยหื้อปัญญา หื้อความฮู้ตี้มีอยู่ถูกดึงมาใจ๊หื้อเกิดประโยชน์ โดยฝึกฝนมาดีปอ ทั้งๆ ตี้รับรู้สิ่งตี้บ่ดีพ่อง หรือว่าแทนตี้จะเป๋นโต้ษก็อาจจะเป๋นคุณ พระพุทธศาสนาแม้จะเน้นก๋านรับรู้ในสิ่งตี้ดี แต่เมื่อต้องประสบกับสิ่งตี้มันบ่เกื้อกูลน่ะ ก็ต้องรู้จักเปลี่ยนร้ายหื้อก๋ายเป๋นดีเนาะ เหมือนกับว่าในคราใดตี้เฮาประสบปัญหา อย่างปี๋ตี้แล้ว น้ำท่วม น้ำท่วม ก็พลิกวิกฤตหื้อเป๋นโอกาสในก๋านเข้าไปเกื้อกูลกั๋น หื้อหันปั๋นใจ๋หากั๋น หันน้ำจิตน้ำใจ๋กั๋น ไปบริจาค ไปจ้วยเหลือ แม้จะเป๋นสิ่งเล็กๆ น้อยๆ อย่างน้อยก็หื้อเปิ้นได้ฮู้ว่าเปิ้นบ่ได้ต่อสู้ หรือว่าปัญหาเฉพาะเพียงลำพังของเปิ้น เฮาบางทีเฮาไปฮ่วมก่อนหน่วยงานต่างๆ เลยด้วยซ้ำไป นะ ก็อย่างน้อยก็บรรเทา นะ บรรเทาทุกข์อี่หลอ บ่ใจ้ว่าไปจ้วยป๊นทุกข์อี่หลอ บ่ใจ้พระอรหันต์เมื่อใดเนาะ ศรัทธาญาติโยมเนาะ นะ บ่ใจ้จ้วยหื้อป๊นบรรลุป๊นตุ๊กข์หรอก ก็คือหื้อฮับสภาพของความทุกข์ บรรเทาทุกข์อี่หลอ บ่ใจ้ยกหื้อตุ๊กข์อย่างแป๋งหื้อหมดอี่ บ่ใจ้หรอก ก็ยากเนาะ ยากนะ ยาก ถ้าเฮาจะไปจ้วยเปิ้นนี่ บ่ทุกสิ่งทุกอย่าง แต่เฮาไปเปื้อก๋านเกื้อกูลกั๋น หื้อฮู้ว่าเปิ้นก็บ่ได้สู้เพียงลำพัง ไปหื้อก๋ำลังใจ๋เปิ้น เออ ก็ยังมี ขนาดเปิ้นอยู่บ้านใดเมืองใดอะ เปิ้นยังมาจ้วยเฮาอี้น่ะ ทีนี้เปิ้นก็ได้ก๋ำลังใจ๋ต่อตี้จะสู้กับปัญหาต่อไปของเปิ้น ก็อยู่ตี้ก๋านแก้ปัญหา หรือว่าหน่วยงานต่างๆ แหมครั้งนึ่งตี้ผ่านมานะ ศรัทธาเขื่อนสีขาวก็ไปจ้วยกั๋นหลายเนาะ ครูบาอาจ๋ารย์เป๋นแกนนำในก๋านนำศรัทธาญาติโยมไปร่วมบริจาคหลายๆ ตี้หลายตางตี้เฮาไปได้ไปหันไปประสบนะ ก็เช่นเดียวกั๋น ทำร้ายหื้อก๋ายเป๋นดี เหมือนกับในสมัยพุทธกาลเนาะ พระเถระบางรูปในสมัยพุทธกาล เช่น บ่ว่าจะเป๋นพระละกุณฑกะภัททิยะ หันนางคณิกา หันนางคณิกา ก็คงจะฮู้ว่านางคณิกาเนาะ ก่ำลังใค่หัว ยิ้มเยาะเยียะกะ ใค่หัวปนยิ้ม แตนตี้จะเกิดกามราคะในใจ๋ ต้านกลับพิจารณาเป๋นอารมณ์ จึงเกิดความสลดสังเวชในสังขาร แล้วก็บรรลุอนาคามิผลทันที ยิ่งพระนาคสมาน นาคสมานอี้เนาะ ต้านก็บรรลุอรหันต์ผล เพราะว่าหันแม่ญิงฟ้อนรำก๋างถนนด้วยซ้ำ นะ ก๋านฟ้อนรำของเขานี่คือเป๋นคล้ายๆ ว่าเป๋นนางคณิกาอะ เขาพิจารณาเกิดความสลดหดหู่ ในพุทธศาสนาจะมีกำว่าอินทรีย์สังวร คือสำรวมในอินทรีย์ สำรวมในอินทรีย์นี้ระวังบ่หื้ออกุศลธรรมครอบงำใจ๋ ด้วยก๋านสำรวมอินทรีย์ตึงหก หมายถึงก๋านระวังตังไหนพ่อง ก็คือระวังหู ระวังต๋า นะ บ่หื้อฮับฮู้ หรือว่าหันในสิ่งตี้บ่ดีบ่งาม นี่ก็ยังเป๋นความหมายยังตี้แคบอยู่ ก๋านสำรวมอินทรีย์ตี้แท้จริงก็หมายถึงรวมว่า ฮักษาใจ๋หื้อมันเป๋นปกติ นะ หันก็สักแต่ว่าหัน ได้ยินก็สักแต่ว่าได้ยิน บ่น้อมใจ๋เข้าไปปรุงแต่ง บางทีเฮาก็หันในสิ่งตี้บ่ดีบ่งามอี้เนาะ มันซื่อบ่าเดี่ยวอะ มันอารมณ์ม่อง ศรัทธาญาติโยม มันอยู่ตี้เฮาอะพิจารณา ทำก๋ายหื้อปกติ บ่ตกไปต๋ามกระแส หรือว่าสิ่งลามกอนาจารอย่างต่างๆ นานาเหล่านั้นน่ะ ก็พิจารณาหื้อฮักษาใจ๋หื้อเป๋นปกติ บ่เกิดอกุศล แม้จะหันสิ่งตี้บ่ดีบ่งาม ครูบาอาจ๋ารย์เปิ้นก็ได้อธิบายเข้าใจ๋ง่ายว่าหมายถึงก๋านใจ๊อินทรีย์หื้อเป๋น ใจ๊อินทรีย์ของเฮาหื้อเป๋น มีความสำคัญตี้ต้องฝึกอบรมทั้งตนและคนอื่น จากสื่อบ่าเดี่ยวนี้มันรุนแรงนะ ศรัทธา โฆษณาหยังต่างๆ ก็คัดเอา โอ้ ก็เต๊อะ ก๋านแต่งเนื้อแต่งตั๋วอย่างเดียว ออกสื่อหมดอะ ไปปอติดป้ายขึ้นป้ายเติ้นเวิ้น เฮาจะบอกว่าตุ๊เจ้าบ่หันเจ้าก้า ตุ๊เจ้าก็บ่ได้ต๋าบอดเนื้อเนาะ เฮาก็หันสักแต่ว่าหันน่ะกะ โอ้ โฆษณานั่นนั่นนี่ มันคัดเอาคน นุ่งน้อยห่มน้อยพ่องหยังพ่อง เจื้อเฮาว่าเฮาบ่หันอี้เจ้าก้า เฮาก็พิจารณาหัน หันก็คือหันนะเนาะ อี้เนาะ จะเยียะอย่างใดมาน่ะ สืบเดี๋ยวสะพายแล้วละอ่อนเยาวชนเฮานี่กะ น่ากลัว ละอ่อนเยาวชนตี้บ่มีภูมิฮู้ ภูมิคุ้มกั๋นปออะ ภูมิคุ้มกั๋นอย่างกับ เช่น อบายมุขบ่าเดี่ยวเนี่ย ศรัทธา อย่างเปิ้นรายงานข่าวบ่าเดี่ยวเนี่ย ก๋านจับยับในเรื่องของอบายมุข บุหรี่ ไฟฟ้า อย่างต่างๆ เนี่ย ตี้เข้าสู่สถานศึกษาเนี่ย มันจับยับไปกั๋นนักขนาดอะ มันมาในรูปแบบต่างๆ มันพัฒนาเรื่อยๆ แล้วแหมอย่าง เยาวชนละอ่อนก็เข้าถึงโทรศัพท์กั๋นหมด สมัยเฮานี่ สุมาศรัทธา ม.2 ม.3 ไปลักเล่นน้ำอยู่อะ อยู่บัวควายเปิ้นก็มีอะ บ่ใจ้มีซื่ออย่างบ่าเดี่ยว เนี่ย ฮู้สึกก๋านใจ๊ชีวิตอยู่ฮ่วมกั๋นเป๋นกลุ่ม เป๋นหมู่ เป๋นเปื้อน เป๋นฝูง เป๋นสังคม บ่าเดี่ยวนี้เป๋นสังคมก้มหน้าของใผของมัน เตื้ออู้กั๋นในโทรศัพท์เนี่ย อย่างเปิ้นอย่างเฮาก็ต๋ามเต๊อะ อู้ตั๊กทายในโทรศัพท์ แต่ว่าตั๋วแต๊เนี่ย ลางเตื้อเฮาก็วางตั๋วบ่ใค่ถูกนะ เพราะปฏิสัมพันธ์จริงๆ เฮาบ่มีอะ เกี่ยวกับสีหน้าท่าทาง หรือว่าก๋านจะสนทนาตอบกลับ มันสามารถจะใส่อารมณ์ความฮู้สึกสีหน้าท่าทางได้ เตื้อเล่นก๋ายเป๋นแต๊ไปเหียอี้นะ มันเป๋นจาอี้ไป ก็ต้องฝึกระวังนะ สำคัญ เพราะทุกวันนี้สื่อก็รุนแรงนัก ก๋านสื่อต่างๆ บ่ใจ้มีก้าสื่อของไทยเฮาหรอก สื่อต่างชาติ สื่อนั้นสื่อนี้ มีก๋านเผยแพร่ ก๋านแชร์กั๋นทุกสิ่งทุกอย่าง ดังกล่าวสารพัดไปทั่ว เข้าไปเถิงตึงในห้องนอน ห้องทำงาน ทุกอย่างในชีวิตประจำวันของเฮา ล้วนเอาตึงสิ่งดีและก็บ่ดี โดยผ่านโทรทัศน์ วิดีโอ คอมพิวเตอร์ ในติ๊กต็อก ไลน์ต่างๆ เหล่าเนี้ย ในเมื่อสิ่งเหล่านี้ได้ก๋ายเป๋นส่วนนึ่งในชีวิตของคนยุคบริโภคนิยม บ่าเดี่ยวเนี่ย เปิ้นฮ้องว่ายุคบริโภคนิยม จึงจ๋ำเป๋นอย่างยิ่งจะต้องฝึกฝนของเฮา คือฝึกหื้อเป๋นฝ่ายฮับตี้ฉลาด ฉลาดตี้จะฮับฮู้ แตนตี้จะเอาแต่หลบเลี่ยง มันเป๋นไปบ่ได้อะ จะหื้อว่าบ่ฮู้ หรือว่าปิดกั้นบ่หื้อน้องเขาได้เล่น ได้สัมผัส ได้ศึกษา หรือว่าได้ค้นคว้าหาความฮู้ เขาก็ต้องใจ๊อยู่ดีอะ อินเทอร์เน็ตมีความจ๋ำเป๋นและมีความสำคัญ เพราะว่า 4G 5G สมมุติสัญญาณ ณ บ่าเดี่ยวนี้ดับไปเนี่ย ศรัทธาเดือดละ ศรัทธาโทรมาละ ติดๆ ขัดๆ เนี่ย ติดๆ ขัดๆ วันนี้สัญญาณเป๋นอย่างใดเนาะ สัญญาณหยังมาหาย สัญญาณหยังมาแทรกเนี่ย เอาละ ก็เฮาก็ต้องจ๋ำเป๋นอะ ใจ๊หื้อมันถูกตี้ถูกตาง แน่นอนว่าสติเป๋นองค์ประกอบสำคัญตี้จะสำรวมอินทรีย์ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ผัสสะต่างๆ น่ะ ก็ต้องอาศัยปัญญา ฮู้จักก๋านกึ๊ดตวย อันเนี้ย ก๋านกึ๊ดเฮาเนี่ย เปิ้นฮ้องว่าโยนิโสมนสิการ พิจารณาโดยแยบคาย โดยบ่ได้เหมารวม บ่ได้เหมารวมว่าสื่อจะบ่ดีหั้นเลยก็บ่ใจ้นะ หันมันว่ามันบ่ดี แต่ความดีของมันก็มีอยู่นะ เทคโนโลยีมีความดีก็ดี อย่างสมัยเดียวกั๋นกิ๋นกั๋นตานเนาะ ศรัทธามาจักสานก๋วย เอาก๋วยไปเหี่ยววัดเบ้อๆ อย่าง แหมบางคนก็เอาก๋วยเป๋นพลาสติกเนี่ย มันก็จะได้ใจ๊ต่อไปบริจาคก็ได้ ยิ่งบ่าเดี่ยวหมู่ อสม. หมู่อันนั้นเปิ้นไปเยี่ยมผู้ป่วยติดเตียง เขาก็เอาหื้อเขาไปใส่ของกิ๋นของหว่านไป เอาไปฮ่วมเปิ้น เออ มันก็ใจ๊ประโยชน์ ถ้าก๋วยนั้นเหรอ เออ แม่นเนาะ แบบว่าบางทีบางคน อย่างสื่อบางอย่างมันก็บอก เกยแซวเหมือนกั๋นนะ แบบว่าเอาไว้หั้นก่อน บางอย่างมันก็บ่ใจ้ยาเหมารวม มันบ่ใจ้ว่าเชิงอนุรักษ์เตื้ออี้นะ อย่างสลัดข้าวผัดอย่างนี้ก็ ถ้าเป๋นในแนวเชิงอนุรักษ์ เขาก็จ้วยกั๋นอนุรักษ์ก็ดีอยู่ เป๋นต้นเงินต้นหยังนะ บ่หื้อมันหายไป หื้อมันยังปอหันอยู่ว่า เออ แต่ก่อนนี่ความเป๋นมาของตางต้นเงินมันเป๋นจาอี้เน่อ สลัดข้าวผัดเป๋นจาอี้เน่อ ได้ตี้ปรับเปลี่ยนได้ เฮาก็ปรับเปลี่ยนหื้อมันเกิดประโยชน์สูงสุดนะ อาจจะเป๋นพลาสติกพ่อง อะหยังพ่อง ก็จะหื้อมันเต๊อะศรัทธา เฮาจะไปเหมารวมทำลายจารีตธรรมเนียมประเพณี ในขณะเดียวกั๋นเนี่ย เผาก็บ่ได้อะ ก่ำลังหาอนุญาตเนี่ยเนาะ ซ้ำอนุญาตต๋อนหน้าฝนเนี่ย แล้วเผาพอกะ ข้างวัดนี่มันจะเดียดหัว ข้างบ้านข้างจองอีกเดียดหัว ว้าว เหม็นควันเนี่ย บ้า ตี้ไหนเผากั๋นนี่อะ เหม็นสองอย่างอะ ไหม้ก็ไหม้อะ ฝุ่นม่องๆ เนี่ย หน้าฮ้อนเขาก็บ่จะอนุญาตนะ ต๋อนฝนบ่ตกนะ อนุญาตต๋อนฝนตกเนี่ย เขาก็ต้องแยกแยะนะศรัทธา บางอย่างเรื่องของขยะอย่างต่างๆ เนี่ย เพราะว่าขยะแห้งขยะเปียก บางทีเขาก็คัดแยกขนาดอะ แต่มันมีปัญหามัน ตี้กำจัดหั้นเนาะ สถานตี้มันคับแคบ บางเตื้อเนาะ ซ้ำมีงานใหญ่อะ มีงานมีหยังก็ถือว่าเป๋นปัญหาระดับวงกว้าง ระดับสังคมอยู่ เรื่องของขยะ บ่ว่าจะขยะ บ่ใจ้ว่ามีก้าเศษใบไม้ อาหารแห้ง ขยะอินทรีย์ เดี๋ยวมีขยะอันตราย ขยะอิเล็กทรอนิกส์ก็มี ขยะอิเล็กทรอนิกส์ ขนาดประเทศญี่ปุ่นมันไปถมทะเล บอกเปิ้นอัด อัด อัด ไปถมทะเล มันเต้าใดต่อเต้าใด ย่ำเสี้ยงบ่กุ้ม บ่เสี้ยงบ่ปอนะศรัทธา บ่าเดี่ยวยังรถยนต์บ้านเปิ้นเนาะ 10 ปี๋นี่เปิ้นทำลายละเอียด ของเฮาใจ๊ได้อยู่อะ เฮาก็ใจ๊ได้อะ ของเปิ้นเป๋นขยะไปเหียหมด บ่ตกบ่เสี้ยงเนี่ย นะ มันก็บ่มีตี้ไปไว้ไปขว้างนะ ศรัทธาญาติโยม อันนี้ก็ต้องใจ๊ก๋านแยกแยะเนาะ ทุกอย่างก็บ่ดีเหมารวมเหียหมด เหมือนกับข่าวสารบ้านเมือง ข่าวสารวัดวาอารามก็ดี ข่าวสารต่างๆ ก็ดี แต่วัดของเฮานี่มันเอื้อเกื้อกูลกับญาติโยมศรัทธา มันบ่มีปัญหา บ่ใจ้วัดใหญ่วัดหลวง มีสตางค์เป๋นล้านเป๋นแสนอย่างเปิ้น โอ้ กว่าจะได้ปี๋นึ่งนี่จัดกฐินผ้าป่าได้เหียกี่หมื่นเนาะ ค่าน้ำค่าไฟก็สะปะสะเปดสะปันนะ บางทีก็อ้างเอาแผวเรื่องเงินเดือนตุ๊เจ้าอะ เปิ้นฮ้องว่านิตยภัตเนาะ เดือนต่อได้ 1,800 เจ้าวัดศรัทธา ปอออกแม่ออกบางคนนะ วันตี้ 1 30 แล้วนี่กั๋นนะ กระหน่ำขนาดอะ เอายัดหัวซุกหัวเตียงหัวเสา จกออกมาได้หมดอะ มันก็เอาไปเป๋นข้อประเด็นอย่างต่างๆ เฮาก็ต้องพิจารณาโดยแยบคาย โยนิโสมนสิการ ในขณะตี้บางทีอะ เขาอาศัยจังหวะ สุมไฟใส่ไฟขนาดอะ ชาวพุทธเฮาต้องมีสตินะ สติในการรับรู้รับข่าวสารบ้านเมืองนะ พิจารณาโดยแยบคาย บ่ใจ้เหมารวม มันก็ก๋ายกั๋นเนาะ ถ้าเหมารวมเหียหมดอี้นะ ลูกพระลูกเณรเฮา เฮาจะอยู่จะอย่างใด ก็ต้องเจ๊าก็ต้องบิณฑบาต อันนั้นอันนี้ ศรัทธาญาติโยมก็สงเคราะห์ด้วยก๋านทำบุญตักบาตรพ่อง อันนั้นพ่อง อะหยังจะจ้วยได้ก็จ้วยเกื้อกูลกั๋นไป หากมีเหตุเพศภัยอย่างเฮาก็จ้วยกั๋นไป อย่างเงี้ย วัดกับบ้าน บ้านวัดโรงเรียนมันตัดกั๋นตึงบ่ขาด ศรัทธาญาติโยมมาจ้วยกั๋น วัดเฮานี่เป๋นวัดเล็กวัดน้อย เกื้อกูลกับญาติโยมศรัทธาเฮา หากมีหยังก็เฮาก็ตักก็เตือนกั๋น อู้กั๋น ประชุมกั๋น มันง่าย ศรัทธา นะ ก็ต๋อนนี้ก็เวลา 18 นาฬิกา 54 นาที ก็จะได้ประชาสัมพันธ์อีกครั้งนึ่งก่อนตี้จะพักเบรกรายการ 30 นาทีว่า วันตี้ 21 มิถุนายน ตรงกับวันเสาร์เนาะ มาประจ๋ำปี๋ 2568 ก็จะมีก๋านทำบุญประเพณีหล่อเตียนพรรษาประจ๋ำปี๋ เป๋นปี๋ตี้ 18 ปี๋นี้ขึ้นสีขาว ศรัทธาญาติโยมเฮา ณ วัดแม่ฮ่องไคร้ หมู่ตี้ 8 ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่เน่อ บอกต่อๆ กั๋นตวยนะ ท่านตี้มีจิตศรัทธาจะรับเป๋นเจ้าภาพถวายพระสงฆ์นะ ถวายพระสงฆ์ปัจจัยวัดละ 1,500 บาท หรือว่าจะเป๋นปัจจัยถวายไทยทาน ก็จะประกอบด้วยเตียนตวย โซลาร์เซลล์ตวยนะ ตี้ประชุมกั๋นนะ ยอด 1,500 ไทยทานชุดละ 1,000 บาทนี่เนาะ หรือว่าจะเหมาเป๋น 2,500 บาทก็ได้ต่อวัด ถ้ามีแล้วแต่ก๋ำลังทรัพย์ ก๋ำลังเจ้าภาพศรัทธา ปัจจัยตี้ถวาย 15 วัดก็วัดละ 1,500 บาท โต๊ะจีน โต๊ะถวายเพลพระสงฆ์เนาะ ถวายเพลก็จัดไว้อยู่ 30 โต๊ะ โต๊ะละ 1,000 บาท ศรัทธาเฮาก็ประสานกับพระนักจัดรายการ หรือโดยตรงตี้ท่านพระครูชลธารพิทักษ์เนาะ ก็พอสมควรแก่เวลาแล้ว ในช่วงแรกเวลาก็จะหมดลง แถมอย่างนึ่งก็ประชาสัมพันธ์ตางศรัทธาเวียงป่าเป้าเฮาเน่อ ขออาตมาภาพเจิญจวนร่วมในก๋านประกอบพิธีเจริญพุทธมนต์ถวายเป๋นพระราชกุศลรัชกาลตี้ 10 ในวันตี้ 28 พฤษภาคม ณ วัดดอนจั่น เวลา 14 นาฬิกาเป๋นต้นไป ศรัทธาก็มาพร้อมกั๋น สถานตี้เวลาบ่ายโมงเนาะ กิ๋นข้าวน้ำข้าวตอนแล้วก็มาฮ่วมกั๋น มาแอ่วหากั๋นนะ ถ้าท่านใดตี้สามารถสะดวกในก๋านเดินทางมาร่วมกั๋นในครั้งนี้ก็ยินดีเน่อ ญาติโยมศรัทธาเฮา มาแอ่วหากั๋นตวย ต่างมายืมมาใจ๋กั๋นเนาะ ซึ่งก็งานนี้เป๋นงานของคณะสงฆ์อำเภอเวียงป่าเป้า และก็โดยส่วนงานราชการต่างๆ ตี้เปิ้นจะมาร่วม แล้วก็ญาติโยมเฮาทุกท่าน ถือว่าเฮาได้ร่วมกั๋นในก๋านสวดเจริญพุทธมนต์ ถวายพระพรชัยมงคลหื้อแด่รัชกาลตี้ 10 และก็พระบรมวงศานุวงศ์ ตี้เฮาได้ปฏิบัติกั๋นทุกๆ เดือน ก็จะเวียนกั๋นไปในแต่ละตำบลว่า รอบเนี้ยตกตำบลไหน ตกวัดใด แหมกำนึ่ง ซึ่งเดือนนี้ก็เป๋นหน้าตี้ของวัดดอนจั่น ก็ถือว่ายินดี ยินดีขนาดเลยตี้จะได้สนองงานคณะสงฆ์ แล้วก็ตลอดเถิงในก๋านจัดงานเพื่อถวายเป๋นพระราชกุศลในครั้งนี้โตย ตึงคณะศรัทธา ตึงคณะกรรมการวัดต่างๆ มีความยินดีต้อนฮับศรัทธาญาติโยม แล้วก็ยินดีในงานในครั้งนี้ ก็เจิญจวนศรัทธาเน่อ วันตี้ 28 บ่ดีลืม วันตี้ 28 อาจจะมีก๋านแสดงตวยนะ ก๋านแสดงของละเอกละอ่อน ซึ่งก็วัดดอนจั่นก็เป๋นชุมชนคุณธรรมขับเคลื่อนด้วยพลังบวรของสำนักงานวัฒนธรรมจังหวัดเชียงราย เป๋นชุมชนคุณธรรมระดับต้นแบบนะ เป๋นชุมชนต้นแบบ ก็จะสืบสานในเรื่องของประเพณีวัฒนธรรม และก็ภูมิปัญญาท้องถิ่น ละเอกละอ่อน นักเรียนก็จะได้มาแสดงหื้อกับศรัทธาญาติโยม และก็ถวายเป๋นพระราชกุศลในครั้งนี้ตวย โรงเรียนก็จะมีส่วนร่วมตวย ตึงศรัทธา ตึงญาติโยม คณะสงฆ์เฮา มีความสมัครสมานสามัคคีกั๋นในหมู่คณะ สุขาสังคสะสามัคคี ความสามัคคีนำความสุขมาหื้อ ก๋านแสดงพระธรรมเตสนาในช่วงแรกก็ขอพักเบรกไว้เพียงเท่านี้ ติดต๋ามกั๋นใหม่ ติดต๋ามกั๋นพักหลังเบรกรายก๋าน 30 นาที เวลา 19 นาฬิกา 30 นาที พบกั๋นใหม่เน่อ แล้วก็จะได้เปิดไมค์ หน้าไมค์สนทนากับศรัทธาญาติโยมตี้เบอร์โทรศัพท์ 096 345 8026 ก็ขอเจริญปอน